안녕하세요, 블루모닝입니다. 영상 편집을 하다 보면 여러 가지로 고려해야 할 사항들이 많은데요. 컷 편집은 물론 트랜지션, 색 보정, 자막, 사운드, 스토리텔링 등 정말 머리 아픈 일이 한두 가지가 아니죠. 오늘은 사운드 디자인의 중요성에 대해서 말씀드리려고 합니다. 저처럼 많은 아마추어 분들이 사운드의 중요성을 간과하시는데요. 좋은 영상의 필수 요건으로 사운드를 가장 중요하게 생각하시는 전문가들이 많습니다. 물론 전문가들에 비하면 저는 아직 걸음마 단계이지만 여러분들과 함께 공부해보고자 이 영상을 제작하였습니다. 그럼 시작하겠습니다. 픽사베이에서 가져온 무료 영상 파일인데요. 3개 중 2개 파일은 원래 파일 자체에 사운드가 없습니다. 어떤가요? 지루하죠? 지금부터 몇 단계에 걸쳐서 사운드를 입혀보겠습니다. 먼저 엔진 사운드를 입혀보았습니다. 시청해주셔서 감사합니다. 다음 시간엔 색보정 예시로 찾아뵙겠습니다. 이 영상이 도움이 되셨다면 좋아요와 구독, 알림 설정 꼭 부탁드리고요. 꼭 다뤘으면 하는 주제가 있으시면 댓글로 남겨주시길 바랍니다. 그럼 다음 시간에 뵙겠습니다. 안녕.